মুরুব্বি অক্কলে হইয়ে, এই ফারার মানুষ অক্কল। আজি অনরা আঁরে ধন্য গইজ্জন যে এডে এদুগ্গুন মানুষ উপস্থিত অইয়ন, যে 5000, 6000 মানুষ আইস্যন, যে বেগ্গুনে যদি আঁরে ভোট দে, ইনশাআল্লাহ আঁত্তু ভোট ন লাইবো, লাইবো না বাজি? তো আঁরে অনরা বেগ্গুনে ভোট দিবেন। আঁই বাজি, আঁই অইলে, আঁই হাজ গইজ্জুম, আঁর নেতা অক্কলে হইয়ে, আঁই আল্লাত্তু চাই দে, আঁই ফাইল্লে আঁরে দিবার লাই। আল্লারে হই দে, আঁই যদি হাজ গরিত ফারি, জনগণর সেবা গরিত ফারি, ইসলামর সেবা গরিত ফারি, তইলে আঁরে দিবার লাই। তা আল্লায় আঁরে নৌকা দিয়ে ভোট গরিবার অধিকার দিয়ে। আজি আঁই যদি নৌকার বিরুদ্ধে ভোট গইল্লে, আঁরে বহিষ্কার ন অইতো, বডি ন অইতো না? আঁই বাজি নৌকা ফাই, আঁই ভোট গরিবার অধিকার আল্লায় দিয়ে দে। অনরাত্তু আঁই হাত জোড় গরি ভিক্ষা চাই, অনরা আঁরে সহযোগিতা গরন বেগ্গুনে। আঁরে সুযোগ দঅ। আঁই আল্লার হাছে দায়বদ্ধ। আঁর আওয়ামী লীগ নেতৃবৃন্দর হাছে দায়বদ্ধ আছি, অনরার হাছে দায়বদ্ধ আছি। আর কুনো হনো দায়বদ্ধতা নাই, তারা নিজেরা নিজেরা হাই ফেলাইবো দে হইয়ে, নেতা অক্কলে হইয়ে। তো বাজি অক্কল, আঁই যদি নির্বাচিত অই, বড় মহেশখালী আঁই মডেল ইউনিয়ন হিসেবে আঁই রূপান্তর গইজ্জুম ইনশাআল্লাহ। আঁর যে নেতৃবৃন্দ আছে এবং মাননীয় এমপি মহোদয়, আঁই ঢাহা যাইয়ের ইনশাআল্লাহ, তারার ফিছে টিকিট এক্কান গরি বিমানত গরি যাই, আঁই লই আইতাম বাজি বেগ্গিন। অনরা আঁরে যদি ভোট দঅন নৌকা ইয়ান, আঁই ঘাটত যাই ইয়ান ভরি উন্নয়ন লই আইতাম বড় মহেশখালী ইনশাআল্লাহ। আঁই ওয়াদা দির যে হোল্ডিং ট্যাক্স, যে হোল্ডিং কার্ড, যে প্লেট দিয়ে, ইন আঁই ন লইয়ুম, বাজেট ইয়ান ন লইয়ুম, 250 টিয়া ধরে ন লইয়ুম, হানে গরিব। উন লইলে এরি এত্তরে গরি গরি দূরত দা বাজেট ইয়ান লই টিয়া দিবার লাগে। বাজার উন্নয়নর টিয়া, অমুকর টিয়া, ঘাটগুটির টিয়া, বেগ্গুন লইলে তলি লইলে দূরা গরি দিতে, তা হাম ন গরে দে বাজি। আঁই হাম গইত্তে চাই দে, আঁই টিয়া লইতে ন চাই। আঁই অনরারে হাম গরিয়েরে টিয়া অনরারে জনগণর বিয়া গরি দিয়ুম। আঁই ন ভাইয়ুম। তো বাজি, আর উগ্গা আইস্যে, আঁরে ওয়াদা দিয়ে, ওয়াদা ভঙ্গকারী মুনাফেক, ইবা গিয়ে, আর উগ্গা আইস্যে, আঁর ভাই হইলাম দে, আঁরে গতবার হইয়ে দে, হদ্দে ভাই তুই নৌকা ফাইলে আঁই ভোট ন গইত্তাম, শরীফ বাদশা ভাই আঁত্তু নোট ভরা গরে। এবার আঁই ফোন দি, আঁই তো আঁই নৌকা ফাই, অনে চেয়ারম্যান গইজ্জো, তো আঁরে ছাড়ি দঅন না। হদ্দে তো বহুত কিছু আছে। তো বহুত কিছু কি আছে, ঘাট গুটি অইতে বাজার নিলাম, হোল্ডিং ট্যাক্সর টিয়া আছে তো মাল্লা গুটি খাইয়ে, উন দায়িত্ব রায় কিছু ন জানি। তো আঁই হইলাম, আঁরার এমপি সাব হইয়ে যে তুমি এক্কা ফোন দিছো না, তোঁয়ারার ভাই বলে হয়। কিন্তু ইতারা বাজি জোরগুনর বাদ দি চাইতো ন চায়। ইতারা হদ্দে, আঁরা জোরগুনে তা গরিব চেয়ারম্যান ইবে। জোরগুন ন চার, আল্লার রহমতে জোরগুনত্তু আজি মিছিল আইস্যে রেকর্ড। আর হদ্দে আশেক ভাই, আঁরার ইক্কা, আঁরার ইক্কা, আঁরার মেয়র সাব হইয়ে, মুজিব ভাই হইয়ে, আর মামা হইয়ে যে বিকেলে তার দে, 18 সালর মাঝে তে আলমগীর সাব আইস্যিল, ইতারা লাডি লই বাজারর মাঝে ফিরাই দে আওয়ামী লীগ, আঁরে ফিরাই দিল না। তো এমপি সাব তারার পক্ষে কিল্লাই থাকে দে? ইয়ান অইলদে বোগাস হতা, ইতারা চশমা মার্কা দিয়ে বলে হয়তো বঙ্গবন্ধুর চশমা। আওয়ামী লীগ আবার হয়তো আওয়ামী লীগ ন, আঁরা বিএনপি। ইতারা বিএনপি তো নাই, মেয়র সাব হইয়ে। বহিষ্কার গরি তো নারে তারা বিএনপি, তুমি বিএনপির নাম নাই দিয়ে বলে। বঙ্গবন্ধুর চশমা অইলে আঁই মামলা গরি দিয়ুম, এবার হইনি। ই শরীফ বাদশা আছিল দিবে ন পারে যে আঁই মামলা গরি দিয়ুম। বঙ্গবন্ধুর চশমা অইলে অনরা ভিডিও গরিবেন, মামলা অইবো। বঙ্গবন্ধুর চশমা জাদুঘরত আছে, ইনশাআল্লাহ রাখি, 32 নম্বর। এবং ওই যিবা বিদ্রোহী আছে, বেগ্গুনরে বাপ বেগ্গুনরে বডি দিয়ে ইনশাআল্লাহ বহিষ্কার গরি দিয়ে আওয়ামী লীগ, আওয়ামী লীগ। আর আঁই ওয়াদা গরি অনরারে এই 6 নম্বর ওয়ার্ড, আঁর নানার বাড়ি এলাকা, বেগ্গুন বড় কুলরপাড়া, ছোট কুলরপাড়া, সাতদরিয়াপাড়া, আঁই ওয়াদা দিলাম অনরারে। গতবার মা বাবুল চেয়ারম্যান যেতুক্কুন দিলাম, যতুক্কুন দিলাম, ইয়াত্তুন অল্প কিছু হম দিলেও আঁই আল্লার রহমতে মাথার উপরে রাইক্কুম অনরা বেগ্গুনরে বাজি। আঁই হাত দিচ্ছি, অনরা রাস্তাঘাট গলিয়ে গলিয়ে যুন আছে, আঁই আঁট্টি, আঁর দুই জোড় জুতা গিয়ে এই ভোট খুঁজতে যাই রে বাজি। ফুড়ে কাদায় মহিলা অক্কল আছে আঁর দুটো। তো কিছু ন গরে। অনরা ওয়াদা, আঁই ওয়াদা গরির বাজি। এরে হুমকি টুমকি মাইল্লে, আর নেতা অক্কল হই, হনো ভয় পাইবার কিছু নাই। হনিকে কিছু গরি ন ফারিব ইনশাআল্লাহ। অনরা ডরাইবার কিছু নাই, যার ভোট টিয়া দিবেন, যোগ্য প্রার্থী চাই দিবেন। আঁই যদি যোগ্য অই, আঁই আল্লাত্তু চাই, আর একটা হতা, আঁর বেগ্গুনে আঁর আব্বা যদি হনো অপরাধ গরি থাকে, আঁর ফ্যামিলি আঁর হনো অপরাধ গরি থাইলে বাজি, অনরা ক্ষমা গরি দিবেন। আল্লার রসুল হইয়ে, আল্লাহ হইয়ে, ক্ষমা গরি দিবার লাই। অনরা ক্ষমা গরি দিবেন। আঁই উগ্গা হাদিস জানি, অখন দেরি অই যার গই। বাদে আঁই অনরার আজ আবার ভিক্ষা চাই। আঁরে ভিক্ষা দিবেন দে একবার, হরাত দিবেন দে। 5 বছর অইলে আঁরে উগ্গা হরাত দন, আঁই অনরারে কি গইত্তে পারি চন ইনশাআল্লাহ। আঁই বুঝ্যুম। এই দেবাঙ্গা পাড়া, হিন্দু পাড়া, এই 6 নম্বর ওয়ার্ড, ইনশাআল্লাহ আঁই হাজ গইজ্জুম, আঁই ওয়াদা দি রাজি অনরারে। আর পরে মনে হয় ডঁর নেতা আছে, আনোয়ার চৌধুরী আছে, রাস্তাঘাট মোটামুটি অইয়ে। জাগরে গুলো গিয়ে বাজি। আর মুন্সিটিলার মোস্তফা সাব আছে। আর বাদশা আছিল, ইবা তো গিয়ে এখন। হাজ গইজ্জুম ইনশাআল্লাহ, এই তিন ওয়ার্ডর মাঝে হাজ গইজ্জুম। অনরারে ওয়াদা দির। অনরারে বুকে ফিরে রাখতাম ইনশাআল্লাহ। আঁই মাথার মধ্যে রাখতাম, আঁরে দন, অনরা কিছু দন, উপহার দন। আঁই যতক্ষণ গরত কি, আঁর মা বোন অক্কল বেগ্গুন আঁরে ওয়াদা দি, ইনশাআল্লাহ, আঁই ফঅর ধরি কি, ফঅর ধরি ধরি ওয়াদা লই, এই আল্লাহর হাজারো দোয়া গরিবেন দে ইতারা যেন ওয়াদা আল্লাহ যেন দিবার লাই আঁরে কবুল গরি দে, আল্লাহ ইয়ান দোয়া গরিবেন আল্লাহর হুকুম। বাজি অক্কল, আঁই হনিক্কা সমালোচনা গইত্তো ন চাই। আঁই যে যোগ্য, আঁই যে হাজ গরিত্তে যাইয়ুম, উগ্গা হরাত, উগ্গা সুযোগ অনরা আঁরে দিবেন, অনরা আঁরে দিবেন। 15 তারিখ আল্লাহর ওয়াস্তে হনিক্কা ন ডরাইয়েরে নৌকার মাঝে ভোট দিবেন, হাজ গরিবার সুযোগ দন। আঁই দায়বদ্ধ আছি, আবারও হই। আর বেশি কিছু ন হইয়ুম। আবারও আঁর বাপ বুড়ো গিয়ে বাদে আঁই যেদিন ওই বাদশা সাহেব মানে মুনাফিকি যেদিন গইজ্জে, এদিন আব্বা রাতি অসুস্থ অই গেল বাদে। বেইনরে হদ্দে তোর বাপ নাই, মনে কর তুই একা গরিবি। তা আঁরা দুই ভাই, হনিক্কা নাই, ভাই অসুস্থ, হনিক্কা দোয়া গইজ্জো। বাদে আঁর আব্বা যদি আবারও হনিক্কা অপরাধ গরি থাকে, এদিকে হাজ গইজ্জে আব্বা, প্রথম হাফেজখানা গইজ্জে মইশখালী, আব্বা গইজ্জে রে, আঁই এনো ফরগিলাম, আঁই 12.5 খানা মুখস্থ গইজ্জি বাদে। ন ফারি স্কুলত গিয়ে, ঢাকা চিটাং পড়া গইজ্জি, বউত কেউরে ন চিনি, এহন চিনি আস্তে আস্তে ফইত্তে গরি ঘরত যাই। তা আবারও হইতে বাজি অক্কল, আঁর বাফর দিক্কে চাইয়েরে, অনরা মাফ গরি দিবেন, আঁরে উগ্গা সুযোগ দন, আঁরে উগ্গা সুযোগ দন অনরা, অনরা তো হরাত খুঁজির, আঁই হাজ গইত্তো চাইর, অসম্মান অইতো না, আঁই থাইকতো চাইর অনরার লইয়েরে। আজীবন থাইক্কুম, আঁরে ফাইবেন সব সময় ইনশাআল্লাহ। আর কুনু ন ফান, সোমবারে, বৃহস্পতিবারে আইস্তো দে, পরিশোধ গইত্তো দে। করোনা আইস্যে দে দিয়েরে মাইনষরে কার্ড দিয়ে দিন, সরকারি দান। ইন দিয়ে দে, আঁই করোনার সমত আছিলাম, বউত কেউরে দি, যদ্দুর ফাজ্জি গইজ্জি বাজি, আঁই গইত্তো চাই, আঁরে উগ্গা সুযোগ দন, আঁই অনরার হাছে আবার আর ভিক্ষা গরি আবার ভোট তোয়াইদ্দে ন, আঁই হরাত তোয়াইদ্দে বাজি। তাই বাজারর মাঝে আঁই কিছু উন্নয়ন গইজ্জুম। আঁই হই যে বাজারর মাঝে মাটি বেয়াই, ইট বিছাইয়েরে ঢালাই গরি দিম বুলি হইয়ে, আর উগ্গা চেয়ারম্যান দিবা, হর দিবা, খেলার মাটি বেগা হর ইট বিছাই দেব। দিবা খেলার মাঠ, এটা খেলার মাঠর পরিবেশ যে ব্যবসায়ী মাঠে দিয়ে বাজি। আর ডঁর ডঁর বিল্ডিং উঠে খেলা হাঁটতে পারিব না। খেলা আমার মাটি স্টেডিয়াম গরি দিব, আর নেতা কত বড় দিলে মায়া দিয়ে। এটা স্টেডিয়াম গরি দিব ইনশাআল্লাহ। তো বাজারর মাঝে হয়তো টয়লেট গরি দিব মারা, নতুন বাজারত রাস্তাঘাট তো গরি দিও। অনরা সিসি ক্যামেরা বাড়ি 2 বছরর ভিতরে বছর তুন লই ইস্যে আঁরার মেয়র সাব তারা, আঁরার নেতা অক্কলে দিয়ে ইনশাআল্লাহ গরি দিয়ুম ইয়ান। প্রত্যেকখান মসজিদ মাদ্রাসা ইনশাআল্লাহ আঁরা ফাইজ্জুম। আঁই নিজেও হাজ গরি, আঁই জানি হত্তুন কি আনা ফরিব, আঁরার মেয়র সাব তারা, আঁরার নেতা অক্কলে জানে, আঁরে সহযোগিতা গরিব, অনরারে হইয়ে, বাজিরে আবার হরাত আঁই অনরাত্তু দোয়া চাই, আঁর মা বোন অক্কল যারা আছন, আঁর লাই নামাজ ফরিয়েরে, আজি আঁর লাই দোয়া গরিবেন, আঁই যেন কামিয়াব অই, আঁর অন্তরগান যেন ফরিষ্কার থাকে এবং ন্যায় বিচার যেন আঁই গরিত ফারি। আর মেয়র সাব আঁরে হইয়ে, আঁই অনরারে ঘরোয়া মিটিংত, বিভিন্ন ঘরোয়া মিটিং গইজ্জি, উঠোন বৈঠক গইজ্জি, এটা হই, ন্যায়র পক্ষে সবসময় থাকতুম ইনশাআল্লাহ, ন্যায় ফয়সলা দিম ইনশাআল্লাহ। আঁর বুকত সাহস আছে, আল্লাহ যেন আঁরে এই সাহস শান্ত রাখিয়েরে আগামী যে আঁর জীবনগান আছে, ইয়ান যেন আঁই বাস্তবায়ন গরিত ফারি, অনরার হাজত লাগাইত ফারি, এভাবে আঁরে উগ্গা সুযোগ দন। তো আঁই আর বেশি কিছু ন হইয়ুম, অনেক রাইত অই গিয়ে, অনরা যারা ধৈর্য ধরি বিভিন্ন এলাকাত্তুন যে মিছিল সহকারে আইস্যন, বেগ্গুনরে আঁই ধন্যবাদ জানাইয়েরে, আর নেতৃবৃন্দরে ধন্যবাদ জানাই। আর অনরা বেগ্গুনর হাছে আবারও ক্ষমা চাইয়েরে, আঁই আবার আঁই নৌকা মার্কাত ভোট চাই। ধন্যবাদ বেগ্গুনরে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মহেশখালীর সব খবর।